恅著，今生就無法度再摎你見面，𠊎當思念你。 𠊎嘛係，看著你平安，𠊎就做得放心囉。你養到恁戇，你已經有身項，應該愛較早兜會摎𠊎講啊！ 公主啊，你兜有麼个話愛遽遽仔講，𠊎摎樂天去同你兜把風。 好好好，來來來來來。慧心，你係仰般呢啊？ 文客，𠊎摎你見面，𠊎當歡喜。毋過，一切，一切就忒慢了。 忒慢？這係麼个意思？仰般𠊎全聽無？ 你可見知，𠊎个父王已經將𠊎許配分他人。 仰般會恁樣？難道你無向若父王講你𠊎兩儕个事情？難道若个父王佢也毋知你已經有來个細人了啊？ 文客，一切个事情，𠊎有向父王講，毋過父王佢毋肯答應，故所文客，𠊎不得已，只好答應父親，請你原諒𠊎。 係𠊎仰般接受？難道你忘記你𠊎兩儕講好个山盟海誓？真是枉費，無采𠊎對你恁痴情，一心一意，走到這位來尋你。結果呢，你又代𠊎想無？你又有代吂出世个子兒想無？你仰般做得恁自私？對你一片真情，甘願為你走千里，廢寢忘食，𠊎為著你一片痴情全枉費。 為何慧心恁絕情，山盟海誓來忘記，無奈父王提吊死，毋肯成全兩義。啊，無奈父王提吊死，毋肯成全兩義。一切父王已決定，𠊎也無奈暗傷悲，百般反抗，無奈何，願見幾次成念所。文客，你聽𠊎講，𠊎也無希望摎你分開啊！毋過天不從人願，為了保護𠊎兜个子兒，𠊎只能答應，請你一定愛諒解𠊎。 好了，𠊎無想愛過聽了。你聲聲句句在該講，你係為著保護𠊎兜个子，該你就更加做毋得答應若个父王。𠊎這下問你一句話，你到底係毋係真心在該愛𠊎？ 𠊎當然係真心个。 既係真心，好，跈𠊎走，𠊎照顧你，你敢無？ 走，做毋得！萬一被父王捉著个話，強強會連累你𠊎。主啊！國丈！不好了，大王佢掠過來了啦！ 該，文夏，你遽走，若無你會有性命危險啊！ 做毋得！若係愛走，大家共下走！ 著啊，愛走，𫣆大家共下來走啊！你毋走哦？恁樣好啦！你等大家毋使走，大家共下在這位等死！ 好啊，這就麼个時節咧，你還想愛講講還笑哦？公主啊，事到如今咧，你愛為著小爺一夜肚屎个性命設想啊！ 好，文夏，謹慎謹慎，𠊎就無愛摎你分開咧。 好，大家跈𠊎行。𠊎想了又想，𠊎對𠊎个皇女講話毋知會忒衝無？𠊎心肝也盡毋盼得，又驚佢想毋開。奇怪啊，這門仰會無鎖，共打到恁開，落來去。皇女啊！皇女啊！ 大王，無看著你。 莫非又走忒去咧？真係會譴死𠊎！𠊎都毋信，𠊎看你走个幾遠多，你敢過來？ 係。 將公主摎𠊎捉轉來！ 遵命。春蘭，該兜帶你家公主去尋個所在囥起來。 好，文夏，你愛小心哦。 𠊎知。哎喲，少爺，這擺啊，𫣆就該死咧！ 你這個烏鴉嘴，你無講話，無人當做你啞狗啊！哎喲！ 𠊎个肚屎一日比一日過較大，細人仔也將近愛出世囉。雖然無多个金錢，做得準備細人个東西，毋過摎心愛个人共下，也係清貧自在。毋當，𠊎自己來做幾領衫，分𠊎个心肝子，恁樣文夏就毋使擔心咧。慧心，你這下都食一間恁大，恁樣个事情你毋好做，還賰恁做就好。 官太，毋使擔心啊，顛倒係你無恁悿啊，你做得係樂天，摎你共下分擔。 哎啊！你兩儕人啊，日隔夜就同𠊎吵等，吵到天荒地老，吵到你兜个屎朏生草，該𠊎咧，天吂光搭搭應做到斷烏。𠊎做到恁辛苦欸！啊！你兩儕人，你兩儕人，你看，就知啊，歸日仔懶歇歇，也毋會替𠊎牽紅線。啊！ 樂天，好了啦，你莫過再傷心了，你个用心良苦，𠊎全有看著。𠊎知你係煞猛做，下得田來你得做，歸日風神天公做，當本事就無閒做。𠊎啊，一定會將春蘭許配分你。 真經个？若係佢毋嫁分𠊎，該𠊎就討你哦！ 你敢？ 𠊎當然乜毋敢。 你真係亂來啊！啊，著了，慧心啊，你好好去休息。𠊎想講，這下出門做事，當遽𠊎就會倒轉來啊。 該你自己愛小心哦。 𠊎知。行啦，來做事了啦。 好啦。公主，公主啊！公主，慘了啦！大王尋到這位來了。 這， 慧心，既然若个父王已經尋到了，𠊎兜也無時間走囉，將就當面摎佢講个清楚兜仔啊！ 少爺啊！哇！你也莫恁戇仔啦！你愛想看啊咧，人家一隻妹仔，分賣到肚屎恁大隻，哎喲，哪有可能分你好好講个機會？係𠊎想啊，裡背肚包袱仔款款啊咧，愛遽遽來走啦！ 哎喲，快走啊！ 好，來走，來走。 你愛去哪位？你真荒唐！ 慧心！ 父王！ 你敢仰般人啊？ 哦，該恁樣摎你看起來，你就係李文達囉。 無錯。 嘿，𠊎吂去中原尋你，你敢來到這位，誘拐𠊎个皇女，你尋死不成？ 大王，𠊎堂堂个男子漢，敢做敢擔當。𠊎對慧心，佢係真心个。若係有麼个事情，你針對𠊎，你莫傷害佢啊！ 好啊，你盡有骨氣，𠊎就愛看你仰般愛真心，仰般愛來正義。來人，摎佢打！ 父王，父王啊！心，你敢愛仰般呢？ 文豪，𠊎無事情，你毋使擔。 慧心。 內監，還毋將公主帶回好好調理啊！千金啊，公主个病體到底仰般呢？ 稟告大王，公主佢…… 佢仰般？你講啊！ 大王，公主佢雖然係順利生產，啊毋過因為身體過度來操勞，所以…… 所以仰般？你毋就遽遽講啊！ 大王，愛救公主也毋係無方法，只是這虛弱个身體，可以用較有效个藥仔來慢慢調養。啊，該心病就請大王赦罪，微臣才疏學淺，恐怕…… 千金啊，若个意思咧？ 大王，公主个心病啊，還較難醫囉。若係厥个心中，若全無牽掛，可能會…… 會仰般？哎呀，急死𠊎呀！ 萬一公主若佢放棄求生个心意，該就連神仙也難救囉。 這，哎呀，想毋到𠊎个皇女啊，為著个中年男子，不顧自家个性命。唉，這下喊𠊎愛仰般就好啦？ 大王，雖然𠊎摎公主係共下到大，不過佢對𠊎確實就無感情。人講，強摘个瓜毋會甜，勉強來个婚姻毋會久長。既然公主摎文達兩儕係情投意合，𠊎雖然係當愛公主，不過𠊎還較希望佢能得幸福。不如，你就成全佢兜兩儕，也毋會傷害你兜父女个感情。 這， 父王。 哎呀，皇女啊，你身體恁虛弱，你毋討好來休養，你出來這做麼个東西啊？ 父王，𠊎無要緊，毋使擔心。文達咧，𠊎仰無看著佢啊？ 你看你，這個命就會保毋在了啊！還恁樣形，來來來，這下你愛好好調養若个身體，等你身體好个時節，以後麼个事情再過講。 父王，講个身體，𠊎自己來了解，已經四子出世，不能無父親。皇女𠊎一生無所求，只求父王你能接受文達，分𫣆俚一家團圓，好無？ 皇女啊，你係父王个心肝寶，𠊎乜毋盼得分你嫁恁遠去。話講到轉來，君不可欺人啊！ 父王，𠊎這一生，只愛文達，求你答應。 莫過講咧，𠊎絕對無答應你。 父王，𠊎求你。 哎呀，大王啊，公主徛毋起來啦！ 好，好啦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 。只要你好好調養身體，無事情了後，你就你安心，𠊎就會答應你。 真个嗎？ 摎文達完婚。 真是太好了！ 公主，你身體吂有恢復，你莫恁激動啊！拜天地，一拜高堂，夫妻對拜。 好，好，好，終於了卻𠊎一切个心事啊！哈哈哈哈！